सात मन का सातों जन्म पूरी ना बनी पुरवरता ओ सोना बहने देखा। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో అండ్ ఇన్స్టాలో ఉంటుంది, అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో మొత్తానికి లాస్ట్ వరకు ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫొటోస్ మాత్రమే యాడ్ చేసుకోవాలి. సో టైమింగ్ చెప్తే ఆ టైమింగ్ దగ్గర యాడ్ చేసుకోండి. సో ఇక్కడ 10 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్ 10 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 7 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీని తర్వాత ఇంకో ఫోటో పేస్ట్ టైల్. సో ఈ 2 ఫొటోస్ అయిన తర్వాత మధ్యలో ఇక్కడ 10 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ 11 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర పేస్ట్ 2 ఫొటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో కంటిన్యూ ప్రాసెస్ ఉంటుంది. ఇప్పుడు ఇక్కడ సెకండ్ ఫోటో దిగా ఇక్కడ నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి పేస్ట్. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో ఇది చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ప్రతి దానికి ఒక ఫోటో వదిలేసేయండి, 2 ఫొటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసి 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి మధ్యలో. సో లాస్ట్ ఇక్కడ 17 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా సో లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కొంచెం లాంగ్ ఫొటోస్ ఉంటాయి కదా, వాటిని కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకుంటూ చివరి దాకా కంటిన్యూ చేసుకోండి. సో ప్రతి ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఇలా ఈ ఫొటోస్ని ఆల్రెడీ యాడ్ చేసుకున్నాం, మధ్యలో వదిలేసి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్. సో 18 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.